위에서 아래로 이렇게? 손가락 다 해서 그렇지. 아래. 나 밀려나가는데 내가 이렇게. 이거 고객님이 보고 계십니다. 아니 내가 날아간다고. 그러면 고압 세차까지만 제가 빠르게 하고 너가 거품칠 하는 걸로. 아 오케이. 오케이, 확인. 저 봤죠? 제가 잘 해드렸어요. 제가 해준 게 중요한 거죠. 도민님한테 세차 맡기면 좀 이벤트 같은 게 있나요? 침뱉어줘.